ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมกฤษโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุ FM 102.75 เมกะเฮิรตซ์ วัดปิดโสภาราม สถานีวิทยุวัดปิดโสภาราม FM 102.75 เมกะเฮิรตซ์ ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในมื้อนี้ได้มาไลฟ์สดทางสถานี แยกวงกันกับพระอาจารย์พระครูปริยัติยานุการ เพิ่นไลฟ์สดทางสถานีวิทยุวัดปิดโสภาราม FM 102.75 เมกะเฮิรตซ์ ส่วนอาตมาภาพบ่สามารถจะเข้าไลน์ของสถานีได้ เนื่องจากว่าตอนนี้เบิดไลน์ บ่มีไลน์ แต่ว่าเข้ารหัสไลน์บ่ถูก เขาบล็อก บ่ให้ยืนยันตัวตน 50 วัน ก็เลยเข้าได้แต่เฟซ ก็สิไปสถานีก็บ่สะดวกเดินทาง เป็นเวลาวิกาล ก็เลยนั่งไลฟ์สดอยู่ที่หน้าโต๊ะทำงาน ที่วัดบ้านนาขนัน ตำบลแก้งเหนือ เขมราฐ จั่งใดก็ตาม ก็ยังมาพบมาพ้อแฟนรายการคือเก่า บ่ได้ถิ่มได้ปะ ยังคิดฮอดคิดถึงกัน ก็คือในการได้ทำหน้าที่ในการเผยแผ่ธรรมะในทางพุทธศาสนานั้น ก็เป็นความปรารถนา เป็นความตั้งใจ ในการที่จะทำหน้าที่ เพื่อรักษาไว้ถึงธรรมะคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ให้คงอยู่ไปตราบนานเท่านานที่จะนานได้ ถึงหากว่าความเป็นจริงทุกสิ่งทุกอย่างบ่เที่ยงแท้แน่นอน เกิดขึ้นตั้งอยู่ดับไปก็ตาม แต่ในสิ่งที่เฮาทำอยู่ก็คือเป็นการรักษาให้ทรงไว้นานที่สุดเท่าที่จะนานได้ แต่ที่นี่ในการทำหน้าที่ของการเป็นผู้ทำงานเผยแผ่ คือการนำหัวข้อธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้าที่เพิ่นประกาศเพิ่นสอนไว้ นำมาอธิบายขยายความ เพื่อให้ญาติโยมแฟนรายการ ได้นำไปสู่การประพฤติปฏิบัติ ถึงหากว่าการประพฤติปฏิบัตินั้นจะยากสักปานใดก็ตาม ก็บ่เกินความพยายามของความเพียรของมนุษย์ มนุษย์นี่ถือว่าเป็นผู้มีความเพียรหลาย อย่างมื้อนี้ได้ไปทำบุญถวายน้ำปานะ ถวายเพล ที่วัดป่าชุมชนเจริญจิต ได้ไปเยี่ยม ไปให้ธรรมะเป็นข้อคิด มีญาติโยมญาติธรรมหลายเติบไปอุปถัมภ์อุปัฏฐากในการประพฤติปฏิบัติของครูบาอาจารย์ 40 กว่ารูป เฮาก็เป็นส่วนหนึ่งในการไปให้กำลัง เป็นฝ่ายอุปถัมภ์ พระศาสนาจะอยู่เจริญก้าวหน้า อาศัยกำลังอุปถัมภ์ การอุปถัมภ์เป็นสิ่งหนึ่งที่จะให้พระเณรวัดวาพระศาสนา จะมีการสืบต่ออยู่ต่อไปได้ เพราะว่าพุทธศาสนาเนี่ยอาศัยทุนทางสังคม บ่มีงบประมาณอันใดที่จะพอดูแลให้ทั่วถึง ต้องอาศัยกำลังศรัทธาจากชาวพุทธมาเป็นแรงอุปถัมภ์ค้ำชู จะเป็นข้าวปลาอาหารจตุปัจจัยที่อยู่ที่อาศัย ล้วนแล้วแต่ได้รับการอุปถัมภ์ หลายคนก็มองว่า บ่มีการมีงาน บ่มีเวียก เห็นอยู่ในคลิปมื้อนี้ บอกว่าพระเป็นภาระของสังคม บ้านบ่ได้เช่า ข้าวบ่ได้ซื้อ อยู่ตกงานว่าซั่น บาดไปเบิ่งอีกคลิป แต่ว่าเพิ่นก็มีสรุปอยู่ว่า จะมีการทำหน้าที่ในการหว่านไถคือกัน คือไถ มีสติเป็นหางไถ มีการหว่าน มีการเก็บ การผลิตวัชพืช ก็คือการทำความเพียรนั่นเอง คือตัวหนึ่งก็คือการกำจัดวัชพืช คือกำจัดกิเลส เฮ็ดให้พืชพันธุ์งอกงาม ก็คือจิตใจให้เจริญก้าวหน้าในทางธรรม อันนี้เป็นการแสดงธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าในสมัยที่ไปเยี่ยมนายกสิกร ทำหน้าที่ในการไถนา เห็นพุทธองค์ไปยืนรอรับบิณฑบาตอยู่สี่ห้ารอบ ก็เลยเกิดคำถามว่า ท่านบ่มีเวียก ท่านบ่มีงาน มายืนขอทาน แต่พระองค์เพิ่นก็บอกว่าเพิ่นก็มีการไถ มีการหว่าน มีการทำการเกษตรคือกัน แต่ว่าเป็นการเกษตรเพื่อลดละเลิกสิ่งที่เป็นตัวอาสวะตัณหาที่นอนเนื่องในขันธสันดาน ไปเห็นอีกคลิปหนึ่งก็บอกว่า ขนาดว่าอยู่วัดหลายคนบอกว่าสบาย แต่ว่าพระเณรก็หาอึดหายาก บ่มีผู้อยู่ บ่มีผู้บวช บัดถ้าอยู่ในคุก บอกว่าเป็นแดนทุกข์ทรมาน ก็ยังมีคนเข้าไปจนล้นคุก ก็น่าคิดคือกันเด้เนาะ บอกว่าวัดเป็นที่สะดวกสบาย บ้านบ่ได้เช่า ข้าวบ่ได้ซื้อ แต่ว่าหาผู้มาอยู่มาบวชยาก บัดถ้าคุกปิดไปดีปานใดก็ตาม ก็ยังมีคนเข้าไปจนล้นคุก นำไปพินิจพิจารณาเบิ่งว่า มันเกิดจากเหตุอะไร คือถ้ามองตามมุมของการมาบวช การบวชนี่ ถึงหากว่าบ้านบ่ได้เช่า ข้าวบ่ได้ซื้อ แต่ก็ต้องอาศัยทำความดี การทำความดีมันยาก ผู้ที่มาถวายของพระธรรมทานก็เห็นว่าเป็นเนื้อนาบุญ ว่าเพิ่นประพฤติดีปฏิบัติชอบ จั่งมาถวายความอุปถัมภ์ ถึงหากว่าบ่ได้เฮ็ดไร่เฮ็ดนามีกำลัง แต่ก็ใช้กำลังในการประกอบความเพียร ก็คือแบ่งหน้าที่กัน คือในมุมมองของโลก ก็อาจจะมองหนึ่ง แต่ว่าก็มองบ่เบิด มองบ่ทั่ว มองบ่ละเอียด สิไปเว้าไปก็เหมือนว่าเว้าในมุมของตัวเอง แต่ความเป็นจริงแล้วการบวชเป็นสิ่งที่ยาก ยากตรงที่ผู้ที่บ่มีผู้มาบวชก็ย้อนว่ามันบ่อิสระ บ่อิสระหม่องใดที่บ่ได้ไปเล่นไปเที่ยว บ่ได้หมกมุ่นในกาม บ่ได้กินในสิ่งที่ต้องการ นั่นคือเป็นสิ่งที่ชาวโลกเขาทั้งหลายเขาบ่ได้ยินดีพอใจในการเป็นอยู่ เพราะบ่ได้เล่น บ่ได้ม่วน บ่ได้สนุกสนาน บ่ได้อิสระ ต้องอยู่ในกรอบ กรอบของพระธรรม กรอบของวินัย กรอบของวัฒนธรรมประเพณี กรอบของกฎหมายอีก เมื่ออยู่หลายกรอบแล้ว เมื่อบ่อิสระแล้ว ก็เลยบ่มีผู้นิยมที่จะมาบวช แต่ว่าฮู้ว่าการบวชดีบ่ดี ถ้าปฏิบัติได้ คือบ่ไปบวช บ่อิสระ แต่ที่นี่สาเหตุที่คุกปิดดีปานใดก็มีคนเข้าไป ก็ย้อนเพิ่นอยากอิสระนั่นล่ะ อยากทำหยังก็ทำ อยากเฮ็ดหยังก็เฮ็ด สุดท้ายมันก็ผิดกฎหมาย ความอิสระนำไปสู่ผลของความทุกข์ ญาติโยมฟังให้ดี เช่นว่ามักเมียเขาก็ไปอิสระ ไปแอบเอาเมียเขา สุดท้ายผัวเขาก็หวง ผิดกฎหมาย ผิดวัฒนธรรมประเพณี ถูกปรับไหมใส่โทษ บาปกรรมในการประพฤติผิดในกามก็ตามมาอีก ฉะนั้นความอิสระ องค์สมเด็จพระสัมมาสัมพุทธเจ้าบอกว่าเป็นปากทางแห่งความเสื่อม เสื่อมตั๊วจั่งเข้าคุก ถ้าบ่เสื่อมมันสิได้เข้าคุก อันนี้เป็นสิ่งที่น่าคิด บาดนี้การมาบวชในพุทธศาสนา เป็นการออกจากฆราวาส ออกจากกาม ออกจากสิ่งที่เป็นอบายมุข ออกจากสิ่งที่เป็นปากทางแห่งความเสื่อม เมื่อออกมาแล้ว ก็พยายามที่จะพัฒนาตัวเอง เพื่อไปสู่เป้าหมายแห่งความดี มันจึงยาก จึงบ่มีผู้นิยมที่มาอยู่บวชให้หลายๆ ยิ่งอยู่ในกรอบพระธรรมวินัยแล้ว ก็ต้องมองฝึกหัดขัดตัวเองให้บ่ยินดีพอใจในโลภโกรธหลงอีก บ่ให้ยินดีพอใจในกามคุณอีก บ่ให้ยินดีพอใจในลาภสักการะอีก อยู่ในกรอบหลายประกอบ เป็นหยังคือต้องมีกรอบหลายกรอบ เพื่อจะใส่เป็นกรอบในการประคับประคองให้ไปสู่เป้าหมายแห่งความดี แต่มีบ่ที่หลุดกรอบออกไปสู่ความเป็นคนเลว มีทุกวงการ บ่ว่าแต่วงการทางพุทธศาสนา วงการตำรวจทหาร วงการครู วงการต่างๆ ในโลกนี้เป็นแดนแห่งคนดีและคนบาป เป็นแดนที่อยู่ของคนดีและคนชั่ว เพราะอิหยังคือชั่ว เพราะอิหยังคือไหลไปสู่ความเสื่อม ก็เพราะว่าตัวตัณหา คือตัวกิเลสที่มีอยู่ในใจ มันยังมีผล มีดีกรีนำพาจิตดวงนี้ไปสู่ฝ่ายต่ำได้เสมอ เผลอสติเมื่อใดมันก็ไหลไปสู่ฝ่ายต่ำ ความโลภ ความโกรธ ความหลง ราคะ ตัณหา มานะ ทิฏฐิ มันยังครองใจอยู่ เมื่อเจ้าเผลอเมื่อใดมันก็จัดการเจ้าเมื่อนั้น นี่จึงเป็นเหตุให้ทุกวงการ ทุกสถาบัน ทุกหยัง ทุกหม่องทุกบ่อน มีทั้งคนดีและคนชั่วปะปนกันไป การบวชกับการอยู่ฆราวาส องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นมีข้ออุปมาไว้สามข้อ สามข้อมีหยังแหน่ เพิ่นอุปมาว่า ผู้ที่ครองเพศฆราวาส หมกมุ่นอยู่ในกาม เปรียบเหมือนไม้เปียกแช่อยู่ในน้ำ ที่เอามาสีไฟให้เกิดไฟ มันยาก จะได้รับความสำเร็จยาก เพราะยังหมกมุ่นติดอยู่ในกาม แต่ว่าบัดนี้ออกจากเฮือนมาบวช แต่ยังมีความผูกพันในกามอยู่ ถึงตัวออกมา แต่ว่าจิตใจยังยินดีพอใจอยู่ อุปมาคือกันกับไม้เปียก แต่ว่ายกขึ้นไว้บนบก บ่ได้แช่น้ำ แต่ว่ายกขึ้นบนบก แต่เป็นไม้เปียก บาดนี้เอาไม้เปียกมาสีไฟ เกิดไฟบ่ บ่เกิด เพราะว่าไม้เปียก ถึงจะยกขึ้นบนบกก็ตาม แต่มันยังเปียกอยู่ นั่นก็คือว่าออกมาแต่กาย แต่จิตใจยังยินดีพอใจในกามอยู่ เพิ่นก็เลยบอกว่าไม้เปียกวางอยู่บนบก ถึงมาสีไฟมันก็บ่เกิดไฟ ทีนี้ข้อที่สาม ไม้แห้งวางอยู่บนบก บ่ได้แช่น้ำ แห้งพร้อม อยู่บนบกพร้อม ถ้าเอาไม้แห้งมาสีไฟ ก็ย่อมเกิดไฟได้โดยง่าย อุปมาคือกันกับผู้ที่ออกมาบวช มาทั้งกายทั้งใจ ปฏิบัติความเพียร เดินจงกรม นั่งสมาธิ ฝึกหัดขัดจิตใจให้ห่างจากกามคุณ กายก็ห่าง จิตก็ห่าง ถ้าแบบนี้ก็เรียกว่าไม้แห้ง แล้วก็พยายามที่จะขัดเกลาให้เกิดพลังความดีมากๆ นี่จึงได้ปรารภว่า ที่อยู่ในเพศฆราวาส ไม้เปียกแช่น้ำพร้อม มันจึงยากที่จะทำให้เกิดไฟ แล้วก็ยังมีผลต่อมุมลบ คือว่าก็ต้องไหลไปสู่กระแสของกาม เมื่อมีโลภโกรธหลง มีราคะตัณหามานะทิฏฐิ มันก็ยากที่จะบ่ทำชั่ว มันเว้นยาก อย่างที่ไปรับลูกศิษย์มาบวช ในขณะที่ไปรับมาก็แอลกอฮอลิซึม กินเหล้าทุกวัน เช้า บ่าย เย็น มือสั่นอยู่ ก็เลยถามว่า อยากบวชบ่อยากบวช เคยบวชบ่เคยบวช ตอนบวชได้กินบ่เหล้า บ่กิน แต่ว่าตอนสึกไปได้กิน ก็เลยถามว่าเป็นหยังสึกไปแล้วคืออดบ่ได้ ถ้าใส่ผ้าลายนี่อดกินบ่ได้ อันนี้คือคำตอบของลูกศิษย์ที่ไปรับมาบวช แต่ที่นี่ถ้าบวชแล้วผ้าเหลืองห่ออยู่ เพราะว่าเคารพในกฎระเบียบกติกาของพระธรรมวินัย อดได้ คันซั้นโอเค เอาไปบวช ก็พาเพิ่นมาบวช เพิ่นก็ปฏิบัติธรรมกรรมฐาน 3 เดือนผ่านไป ตอนนี้หน้าผ่องใส จิตใจผ่องใส งาม นี่เรียกว่าบวชทั้งกายบวชทั้งใจ เอาตัวออกห่างจากอบายมุข ออกห่างจาก บ่ให้แช่อยู่ในน้ำ ยกขึ้นบนบก ถึงจะเปียกอยู่แต่พยายามจะตากให้มันแห้ง คือปฏิบัติความเพียร ถ้าเป็นไม้แห้งแล้วเบิดเชื้อเบิดยางแล้ว บาดนี้สีไฟก็ได้ประโยชน์ แล้วก็คนผู้ใดบรรลุธรรมเป็นอริยบุคคลชั้นใดชั้นหนึ่งแล้ว เปรียบเหมือนไม้แห้ง เพิ่นก็จะทำประโยชน์ต่อพระศาสนา ต่อโลก ต่อสังคม ทำงานบ่เหน็ด บ่เห็นแก่ความทุกข์ยากลำบาก บ่เห็นแก่ประโยชน์ส่วนตนส่วนโต ถึงจะเหน็ดเหนื่อยกาย แต่ว่าใจนี่ศรัทธาในการจะสร้างประโยชน์ให้แก่โลก แก่พระศาสนา แก่สังคม ใส่กายใส่ใจให้เป็นประโยชน์ ถ้าแนวนี้เรียกว่าดีถาวร คือถ้าบรรลุเป็นพระอรหันต์นี่ดีถาวร แต่ตราบใดที่ยังบ่สามารถทำอริยมรรคอริยผลชั้นใดชั้นหนึ่งให้เกิดขึ้นได้นี่ ยังมีตัณหาเต็มหัวใจนี่ ยากที่จะบ่ให้ไหลไปสู่ฝ่ายต่ำ เผลอสติเมื่อใดก็ไหลไป ถึงวาจาจะบ่กล่าว ถึงกายจะบ่กระทำ แต่ใจมันก็ไหลไปอยู่ เพราะตัวตัณหามันหลอกล่อไป อันนี้เฮาทั้งหลายจึงต้องให้เข้าใจว่าเพิ่นออกจากเฮือนมาบวช ย่อมือสาธุเอา บวชแล้วเพิ่นฝึกหัดขัดตัวเอง เพื่ออยากให้เป็นไม้แห้ง อยากให้ห่างไกลจากกามคุณแล้วขึ้นมาสู่บนบก บ่แช่น้ำแล้ว พยายามจะตากกิเลส เผาผลาญกิเลส ที่ใช้คำว่าบำเพ็ญตบะ คำว่าบำเพ็ญตบะนี่ก็คือว่า ตบะก็แปลว่าเผา ปฏิบัติศีลเพื่อเผาตัวตัณหาให้มันเบาบางลงไป เหือดแห้งไป ที่กำหนดตา หู จมูก ลิ้น กาย ใจ บ่ให้ยินดีพอใจในรูป เสียง กลิ่น รส เพื่อให้ตัวตัณหามันแห้ง มันจ่อยไป เบิดไป สิ้นไป เมื่อตัณหามันเบิดกำลังแล้ว จั่งมีสติ สมาธิ ปัญญานำไปตัดกระแสของตัณหาให้เบาบางลงไป นี่จั่งจะดีโดยถาวร ถ้าตัณหาเบิดไปแล้ว มั่นใจว่าดีโดยถาวร เฮาก็ต้องมองว่าตราบใดที่คนยังมีตัณหาอยู่ ยังมีกิเลสพันห้าตัณหาร้อยแปดลึงรัดจิตใจอยู่ การที่จะปรุงแต่งไปในฝ่ายต่ำมันมี แต่ใครจะมีสติระลึกรู้ทัน ดึงตัวกระแสของจิตนั้นไว้ ไม่ให้ไหลไปตามกระแสของตัณหา แต่ว่าเวลามาบวช บางเทื่อมีความกำหนัดยินดี มีความพอใจบ่พอใจ ก็กำหนดรู้เนาะ โกรธเนาะ พอใจเนาะ ไม่พอใจเนาะ เรียกว่ายับยั้ง บ่ให้ไหลไปตามกระแส กว่าสิเอาอยู่ได้ บางเทื่อต้องใช้ระยะเวลา ถ้าสติบ่ดี สมาธิบ่ดี กำหนดสามสี่ครั้งก็ยังบ่หยุดคิด ถ้าสติสมาธิดี กำหนดครั้งหนึ่งสองครั้งก็หยุดคิดได้ บ่ไหลไปตามกระแส เหตุนั้นจั่งว่าผู้ที่มาบวช เพื่อจะบำเพ็ญตบะ เผาผลาญตัณหาให้มันแห้งนี่ จึงน้อย เพราะมันทำยาก มาแล้วก็ถืกครูบาอาจารย์แนะนำคำสอนแหน่ อดทนต่อคำสอนบ่ได้ คือว่ามาศึกษาคำสอนของพระพุทธเจ้า ว่าให้ลดละเลิกความยินดีพอใจ ฟังแล้วก็เข้าใจอยู่ แต่ว่าเฮ็ดนำได้บ่ เฮ็ดนำบ่ได้ มันยาก เมื่อเฮ็ดนำบ่ได้ก็ท้อแท้เบื่อหน่าย คลายความเพียร ก ก็เวียนไปสู่ความเป็นคนเลว กลับลาสิกขาไปสู่เพศฆราวาส ไปแล้วก็ไปดื่มไปเล่นไปกินของมึนเมาขาดสติ ก็ไปทำบาปทำกรรม ติดคุกติดตาราง เพราะอิหยัง เพราะปล่อยจิตปล่อยใจไหลไปสู่กระแสของตัณหา เหตุนั้นคุกตารางจึงเต็มไปด้วยผู้คนทั้งหลาย ขนาดปิดไว้ดีปานใดก็ยังเข้าไปอยู่ เพราะว่าเพิ่นมักอิสระ แต่พอมาบวชแล้ว อยู่ในกรอบของพระธรรม อยู่ในกรอบของพระวินัย อยู่ในกรอบของกฎหมาย อยู่ในกรอบของวัฒนธรรมประเพณี มันบ่แม่นเรื่องง่าย ถ้าใจบ่ถึง ถ้าบ่ศรัทธาในพระรัตนตรัย บ่ศรัทธาในคุณงามความดี ก็อยู่ยาก ยิ่ง ณ ปัจจุบันนี้ กระแสของโลกออนไลน์ กระแสของสังคมต่างๆ ดึงดูดจิตใจของพระคุณเณรไปเบิด ยากที่จะยับยั้งได้ ฉะนั้นเฮาทั้งหลายต้องเข้าใจ เฮ็ดจั่งใดจะเฮ็ดให้พระเณรอยู่ในพระศาสนาได้หลายได้นานๆ นี่ เฮาต้องฉลาดในการอุปถัมภ์ค้ำชูดูแล บ่แม่นว่าบ่ดูแลแล้วแถมยังมาเหยียบย่ำ แถมยังมาดูถูกดูหมิ่น เพิ่นก็เบิดกำลังใจ เพราะว่าพระก็บ่แม่นพระอิฐพระปูน เพิ่นก็บอก ก็คือว่าต้องการอยากเป็นคนดี แต่เมื่อบ่มีผู้ส่งเสริม มันก็เหมือนว่าเฮาอยากให้ลูกห่างไกลสิ่งบ่ดี แต่เฮาบ่ส่งเสริมในทางที่ดี ถ้าลูกไปปฏิบัติความดีก็ต้องยกย่อง ถ้ามีลูกหลานมาบวชก็ให้กำลังใจ มายกย่อง มาอุปถัมภ์ค้ำชู ให้เพิ่นได้อยู่ได้ แต่ถ้ามาแล้วปะถิ่มเงินกับผูกควายใส่หินลาดนี่ก็หันหน้าหันหลัง ห้วย บ่มีผู้มาจังหันจังเพล สิอยู่เฮ็ดหยังล่ะบัดนี้ จตุปัจจัยอิหยังก็ทุกข์ยากลำบาก ทุรกันดารไปเบิด นี่คือสภาพการเป็นอยู่ ต้องการความเอาใจใส่ ถ้าหากว่าหนักแน่นมั่นคงจริงแท้แล้ว ถึงจะบ่มีผู้ดูแลก็พออยู่ได้ แต่ทุกมนุษย์ต้องการกำลังใจ ต้องการแรงอุปถัมภ์ อยากให้ดีแต่บ่มีอุปถัมภ์ ถ้าผู้มีความรู้ความสามารถ สามารถบอกสอนสั่งสอน มีความฉลาดเอาตัวรอดได้ แล้วก็ชักชวนผู้เป็นอุบาสกอุบาสิกามาทำบุญได้ เพิ่งตัวเองได้ แล้วก็เป็นที่พึ่งของคนอื่นได้นี่ โอเค อยู่ในพระศาสนาก็เจริญก้าวหน้า แต่มาบวชใหม่ เทิงบ่ได้ศึกษาเล่าเรียน เทิงบ่ได้ประพฤติปฏิบัติ บวชตามประเพณีพอให้ผ่านวันไปซื่อๆ นี่ ก็ยากที่จะมั่นคง ยากที่จะเอาธรรมคำสอนไปประพฤติปฏิบัติ ยากที่เอาธรรมคำสอนไปเผยแผ่ อยู่อาศัยครูบาอาจารย์เจ้าอาวาส บอกแล้วบอกอีกสามสี่ครั้งก็ยังเฮ็ดสิ่งที่ผิดพระธรรมวินัยอยู่แบบนี้ ก็จึงอยู่บ่ได้ เมื่อเฮ็ดบ่ได้ก็ต้องลาสิกขาไป เพราะว่าสถาบันนี้เป็นสถาบันแห่งการฝึกหัดขัดตน สถาบันเพื่อพัฒนาให้คนเป็นคนดี ถ้าเฮ็ดดีบ่ได้ ผิดพระธรรมวินัยอย่างร้ายแรงแล้ว ก็ต้องออกไป ถ้าแพ้แล้วก็อยู่บ่ได้ อันนี้จึงหาผู้มาบวชอยู่ในพระธรรมวินัย อยู่ในพระศาสนาน้อย เพราะว่ากรอบมันหลายชั้น กว่าจะเฮ็ดดีได้ตามกรอบ บางคนก็ท้อแท้เบื่อหน่าย บ่สู้บ่ไหว บ่เอา เบิดความเพียร สุดท้ายก็เวียนไปสู่การเล่นการกิน ลาสิกขาไปแล้วก็มาเล่นกินขาดสติ ไปทำบาปทำกรรม ก็เข้าตารางเข้าคุก มันก็เลยหลาย อันนี้คือเหตุของปัจจัย เหตุปัจจัยที่ว่าเป็นหยังผู้มาบวช ว่าบ้านบ่ได้เช่า เขาบ่ได้ซื้อ อยู่สำบาย แต่ว่าก็หาพระเณรอยู่ในวัดยาก แต่คุกตารางปิดดีปานใดก็ยังเข้าไปล้นจนล้นคุก ก็เพราะเหตุนี้เอง คือตัณหามันเป็นตัวที่ชักนำพาไปสู่ความอิสระ ความอิสระนำไปสู่ความเสื่อม แต่การอยู่ในกรอบพระธรรมวินัย กรอบของกฎหมาย กรอบของวัฒนธรรมประเพณีได้นี่ จะนำไปสู่ความเบา ความหลุดพ้นได้ ความดีเฮ็ดยาก อาจารย์พระครูเกษมเพิ่นเว้าเป็นภาษาว่า ความดีมันดียาก ทำดีมันดียาก แต่ถ้าดีแล้วมันดีนาน ก็คือว่ามันเฮ็ดยาก แต่คันเฮ็ดถึงแล้ว มันสิดีถาวร ก็คือคำว่าถึงในที่นี้หมายถึงได้บรรลุอริยมรรคอริยผล บาดนี้ไผล่ะสิเฮ็ดความดีให้ถึง ถึงขนาดได้บรรลุธรรมเป็นอริยบุคคล ขั้นพระโสดาบัน สกิทาคา อนาคา จนได้บรรลุเป็นพระอรหันต์ ผู้ใดสิเฮ็ดให้ถึง จั่งเฮาฟังประวัติหลวงปู่มั่น หลวงปู่แหวน หลวงปู่ชา อันนั้นเพิ่นมีบุญบารมีความเพียรสูง มีบุญกุศลมาในภพก่อนชาติก่อน เพิ่นเฮ็ดความดีได้ถึง ก็จึงเป็นบุคคลที่โลกจดจำ ยกย่องสรรเสริญ กราบไหว้สักการะบูชา แต่ว่าบาดนี้ลูกผู้ที่มาบวชบางเทื่อไปเก็บมาซ่อม อย่างที่เว้าเป็นประจำ เก็บแอลกอฮอลิซึมมาซ่อม บางเทื่อได้มา 20 ซ่อมได้อยู่ 5 อันนั้นถือว่าบุญหลายแล้วถ้าซ่อมได้ ถ้าเก็บได้มา 5 ซ่อมได้อยู่ 2 ห่วงไป 3 ส่ำเฮาปลูกบักแตงเนี่ยเอ้ย เวลาเฮาปลูกบักแตงนี่ ญาติโยมคาดหวังบ่ว่าบักแตง 100 หน่วยนี่ สิสมบูรณ์เบิดซุหน่วย เห็นมันจ่อ 100 หน่วย สิได้สมบูรณ์เบิดเทิง 100 หน่วย มันเป็นไปบ่ได้ บางเทื่อเฮาก็หดน้ำปกตินี่ล่ะ แต่ว่าบางเทื่อหากมันไปเจอวัชพืช เจอตอแหน่ หน่วยก็บ่สมบูรณ์ ก็บางเทื่อยังน้อยๆอยู่ หลานน้อยเพิ่นไปเล่น ลูกน้อยเพิ่นไปคลำ ไปลูบไปคลำบักแตง มันห่วง สมัยตอนหดสวนซ่อยแม่ บักแตงหน่วยใดงามๆ เอามือไปลูบ แม่ฮ้าย อย่าไปลูบมันบักหล้า ว่าซั่น มันเป็นหยังล่ะ มันสิหลอด บักแตงมันหลอด เพราะว่ามันบ่โตตามธรรมชาติ บางเทื่อมันถืกคนไปขยับข่วน ไปโยะ ไปเล่น ไปกวยแหน่ ธรรมชาติของวัชพืชมันก็สิมีความรู้สึกนึกคิดอิหยังของมัน ถืกสัมผัส มันก็เลยบ่เติบโต มันเป็นบักแตงหลอด หรือว่าหน่วยบ่สมบูรณ์ เอ้า มันคือหลอด ว่าซั่น หลอด ถ้าไปจับมัน มันสิเป็นบักแตงหลอด มันห่วง ว่าภาษาบ้านนี่มันห่วง บักแตงมันห่วง บักหุ่งมันห่วง เพราะอีหยังฝรั่ง ฝรั่งเพิ่นมาอยู่ประเทศไทย บวชอยู่ในวัดไทย ยามมื้อเช้าแม่ออกเอาเห็ดปวกมาถวาย เพิ่นก็เลยถามวัด ถามว่าแม่นหยังนี่ ประธานว่าอันนั้นน่ะเห็ดปวก เห็ดปวก มันเกิดจั่งใด มันเกิดอยู่นำโพนจอมปลวก บาดนี้ มื้อหนึ่งเพิ่นก็เห็นเห็ดปวกเกิดอยู่ข้างโพนข้างกุฏิเพิ่น ฝรั่ง เพิ่นเห็นมันกำลังจูม ฝรั่งมันก็เอาน้ำไปหดแล้วบาดนี้ หดว่ามื้ออื่นมาคือสิดอกใหญ่กว่าเก่า เอาฝรั่งหัวเฒ่าบ่ถึงการ เอาน้ำประปาไปหดเห็ดปวก คิดว่ามื้ออื่นนี่ละ จะเอาไปแกง เอาไปฝากแม่ออก ให้แม่ออกแกงให้ฉัน ปรากฏว่าตื่นมายามมื้อเช้าเปื่อยเอเหล่ มันละบ่จูม มันละบ่เป็นดอก คือมันบ่โตตามธรรมชาติ มันเลยห่วง นี่เห็นบ่ เฮาปลูกบักแตง 100 หน่วย เห็นบักแตง 100 หน่วย คิดว่ามันสิสมบูรณ์ทุกหน่วย มันเป็นไปบ่ได้ คนอยู่ในโลกนี่หลายพันล้านคน ถ้าดีจักประมาณแสนคนนี่ก็ถือว่าสุดยอด อย่างในสมัยองค์สมเด็จพระสัมมาสัมพุทธเจ้า ยังทรงพระชนม์อยู่ พระองค์อุบัติขึ้นมาในโลกเพื่อสอนสรรพสัตว์ คนที่เกิดในยุคของพระพุทธเจ้าที่เป็นอุบาสกอุบาสิกา บ่เข้าวัดฟังธรรมก็หลาย เฮาก็สิว่า เอ้า สมัยพระพุทธเจ้าอุบัติขึ้นมาในโลก คือบ่พากันไปฟังเทศน์ฟังธรรม โอกาสดีโชคดีปานนี้ คือบ่ไปเข้าวัดฟังเทศน์ของพระพุทธเจ้า ก็ยังว่าบ่มีบุญ คำว่าบ่มีบุญ คือบ่มีฐานเดิมของจิตใจที่สั่งสมบุญมา ได้ยินข่าวว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า อยู่ในวัดเกิดขึ้นแล้วในโลก ก็ซื่อๆอยู่ บ่ได้ยินดี บ่ได้พอใจ บ่ได้ปรารถนา บ่ได้ออนซอน ก็บ้านเฮาบอกว่าบ่สนใจ บ่อิน เป็นหยังคือบ่อิน ก็เพราะบ่ได้เคยสั่งสมบุญมา บ่ได้สร้างบารมีมาทางนี้ อันนั้นคือได้ยินก็เฉยๆ เจ้าอยาก มีบุญหยังก็ตาม ข้อยสิไปตึกแห หาปลากินเหล้า หม่องข้อยมักข้อยม่วน เห็นบ่ มันไปจั่งซั้น โดยว่าฐานเดิมเขาสั่งสมมาในทางนั้น เขาก็ไหลไปทางนั้น ทั้งๆ ที่วัด ทั้งๆ ที่พุทธเจ้าก็อยู่ใกล้ๆ ข้างบ้านนั่นแหละ แต่ว่าข้อยบ่สนใจ บาดนี้ผู้เพิ่นสนใจ ผู้ปรารถนาอยากได้ยินข่าวดี คือจั่งพระเจ้ามหากัปปินะ ส่งทหารออกไปสืบข่าวว่าพระพุทธ พระธรรม พระสงฆ์เกิดขึ้นแล้วในโลกหรือยัง มื้อนี้ส่งทหารไปสืบข่าวทางตะเว็นออก มื้อต่อมาส่งทหารไปสืบข่าวทางตะเว็นตก มื้อต่อมาส่งทหารไปสืบข่าวทางเหนือทางใต้ ไปจนครบรอบทิศ พอไปสืบข่าวแล้วปรากฏบ่ได้ข่าว มื้อหนึ่งพระเจ้ามหากัปปินะไปสืบข่าวเอง ไปพบกับพ่อค้าที่เดินทางมาจากเมืองสาวัตถี ดีใจว่าเห็นพ่อค้ามาก็ฟ้าวเข้าไปถามว่า ท่านมีข่าวดีหยังมาเล่าให้ข้อยฟังบ่ พระราชากัปปินะถาม พ่อค้าบอกว่ามีอยู่ ว่าซั่น มีข่าวดีอันใด พ่อค้ากล่าวคำว่า พุทโธ อุปปันโน พระพุทธเจ้าเกิดขึ้นแล้วในโลก พอได้ฟังส่ำนั้น ขนพองสยองเกล้า เกิดปีติ เกิดความดีใจ สิ้นสติ สลบไปรอบแรก ฟื้นขึ้นมาจากสลบ ถามอีกว่า เว้าหยังก็เมื่อกี้นี้ ฟังบ่ชัด เว้าใหม่ พ่อค้าก็บอกว่า พุทโธ อุปปันโน พระพุทธเจ้าเกิดขึ้นแล้วในโลก ปีติดีใจ ดีใจจนขาดสติ สลบไปครั้งที่สอง ฟื้นขึ้นมาอีก ถามอีก ฟังบ่ชัด เว้าหยัง ขอฟังอีกรอบหนึ่ง พ่อค้าเลยบอกว่า พุทโธ อุปปันโน พระพุทธเจ้าเกิดขึ้นแล้วในโลก พระเจ้ามหากัปปินะดีใจได้มอบทรัพย์ให้ 100,000 ในข่าวดีข่าวแรก พ่อค้าไปค้าจักเท่าใดเมืองบ่ได้เคยได้เงินแสน แต่ว่ามื้อนั้นได้บอกข่าวดีแก่พระเจ้ามหากัปปินะ ได้ข่าวว่าพระพุทธเจ้าเกิดขึ้นในโลก มอบให้พ่อค้า 100,000 แล้วก็ถามต่อไปอีกว่า มีข่าวหยังอีกบ่ พ่อค้าก็เลยว่า ธัมโม อุปปันโน พระธรรมเกิดขึ้นแล้วในโลก พระเจ้ามหากัปปินะสิ้นสติสองรอบ รอบที่สามประคับประคองสติจิตใจได้ จึงได้ให้รางวัลแก่ข่าวดีข่าวที่สองอีก 100,000 โอ้ พ่อค้าไปค้าขายจักเท่าใดเมืองกว่าสิได้เงินแสน แต่ว่ามื้อนี้ได้บอกข่าวพระพุทธพระธรรมเกิดขึ้นในโลกได้ 200,000 พอพระเจ้ามหากัปปินะได้ฟังข่าวที่สองจบไปแล้วก็ถามต่ออีกว่า มีข่าวหยังอีกบ่ พ่อค้าก็กล่าวว่า สังโฆ อุปปันโน พระสงฆ์เกิดขึ้นแล้วในโลก สิ้นสติไปสองรอบ รอบที่สามนี่ประคับประคองสติได้ ให้รางวัลแก่พ่อค้าในการบอกข่าวดีข่าวที่สามนี่ 100,000 อีก พ่อค้าได้ 300,000 นี่คือผู้ที่สนใจ ผู้ที่มีบุญ ได้ทำบุญมาก่อน อดีตชาติพระเจ้ามหากัปปินะนี่เป็นนายบ้าน มีลูกบ้านอยู่ในเขตปกครองอยู่ 1,000 ครอบครัว ในสมัยนั้นมีพระปัจเจกพุทธเจ้า 1,000 รูป มาขอพักพาอาศัยในเขตบ้าน เพิ่นก็นัดประชุมชาวบ้านว่า เฮาจะดูแลอุปถัมภ์พระปัจเจกพุทธเจ้า 1,000 รูปนี่ รูปละครอบครัว 1,000 ครอบครัวก็ดูแลครอบครัวละรูป ตลอด 3 เดือน พอออกพรรษามาก็เป็นเมืองเป็นบ้านที่ทำผ้าสวย เฮ็ดผ้าจีวรใหม่ถวายพระปัจเจกพุทธเจ้าทุกๆ รูป ในจำนวน 1,000 องค์ ครอบครัวละชุด รับผิดชอบอุปถัมภ์ครอบครัวละรูปตลอด 3 เดือน บุญที่เพิ่นทำในภพก่อนชาติก่อนนี่ จั่งเป็นเหตุให้เพิ่นศรัทธาในพระรัตนตรัย ได้ยินว่าพระพุทธ พระธรรม พระสงฆ์เกิดขึ้นแล้วในโลกนี้ เกิดปีติดีใจ จนแบบว่าประคับประคองจิตสติบ่อยู่ ดีใจก็สลบสามรอบ พอได้ฟังดังนั้นแล้ว เขียนจดหมายใส่แผ่นทอง ให้ทหารนำไปบอกข่าวแก่มเหสี บอกว่า ข้อยบ่กลับวังแล้วเด้อ ข้อยสิไปเฝ้าพุทธเจ้า พระเจ้ามหากัปปินะก็มอบข่าวสารให้พ่อค้าไปบอกมเหสี แล้วก็ขี่ม้าเดินทาง เพื่อจะไปเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า พอเดินทางไประยะหนึ่งไปพบแม่น้ำ บ่มีเรือข้าม บ่มีเรือรับจ้าง ขี่ม้าไป น้ำมันก็กว้างก็ยาวก็แฮง สิข้ามน้ำก็บ่ได้ ก็เลยบ่มีที่พึ่ง ได้ระลึกนึกถึงคุณของพระพุทธเจ้า สวดอิติปิโสจบหนึ่ง แล้วก็อธิษฐานว่า ด้วยผลที่ข้าพเจ้าศรัทธาในพระรัตนตรัยที่หนึ่งคือพระพุทธเจ้านี่ ขอให้น้ำแข็งเหมือนน้ำ เหมือนแผ่นดิน เหมือนหิน ให้ขี่ม้าข้ามน้ำได้โดยบ่เปียกแม้แต่กีบม้า อาศัยพุทธคุณ บ่มีเรือ บ่มีคนรับจ้างข้ามน้ำ แต่ด้วยอำนาจพุทธคุณ สวดอิติปิโสจบหนึ่ง เฉพาะพุทธคุณ แล้วก็อธิษฐานให้น้ำเป็นน้ำแข็ง ขี่ม้าข้ามน้ำสายที่หนึ่งได้โดยปลอดภัย เล็บม้าก็บ่เปียก ด้วยศรัทธาแฮง บาดนี้ขี่ม้าไปอีกระยะหนึ่งไปพบแม่น้ำสายที่สอง บ่มีที่เพิ่ง บ่มีนายเรือ บ่มีผู้พาข้าม ก็สวดธรรมคุณ สวากขาโต ภะคะวะตา ธัมโม จบหนึ่ง แล้วก็อธิษฐานขอผลที่ข้าพเจ้าสวดธรรมคุณ เป็นที่เพิ่ง เป็นที่ระลึก ขอให้แม่น้ำนี้เป็นน้ำแข็ง ขี่ม้าข้ามน้ำโดยปลอดภัย ก็ข้ามน้ำสายที่สองได้ด้วยธรรมคุณ สายที่สามไปพบอีก ก็ระลึกถึงสังฆคุณ สวดสุปฏิปันโนจบ อธิษฐานให้น้ำเป็นน้ำแข็ง ก็ขี่ม้าข้ามได้ สามสาย พระเจ้ามหาเปนะพร้อมทั้งทหาร ข้ามน้ำได้โดยพุทธคุณ ธรรมคุณ สังฆคุณ แล้วได้ไปเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้บวชในสำนักองค์สมเด็จพระสัมมาสัมพุทธเจ้า ไกลปานใดก็ไปฮอด นี่คือผู้ที่ศรัทธาในพระรัตนตรัย ในอดีตชาติก็สร้างบุญมาก่อน พอได้ยินคำว่าพระพุทธ พระธรรม พระสงฆ์นี่ ปีติดีใจ ออนซอน ถึงอยู่ไกลปานใดก็ไป อันนี้เรียกว่าผู้ที่สร้างบุญมาก่อน แต่ว่าผู้ที่บ่ได้สร้างบุญมาก่อนนี่ ได้ยินเป็นพันรอบว่าพระพุทธ พระธรรม พระสงฆ์เกิดขึ้นแล้วในโลก ก็เฉยๆ ซื่อๆ อยู่ บ่หัวซาบ่ออนซอน ข้อยบ่สน อันนี้คือฐานจิตใจบ่ได้สั่งสมมาก่อน มันก็เป็นแบบนี้ ทีนี้พ่อค้านำข่าวสารจากพระเจ้ามหาเปนะไปมอบให้มเหสีที่อยู่ในวัง มเหสีได้ยินข่าวว่าพระพุทธ พระธรรม พระสงฆ์เกิดขึ้นแล้วในโลก ก็ดีใจคือกัน สลบไปสามรอบคือกัน แล้วถามพ่อค้าว่า เจ้าได้รางวัลจากพระเจ้ามหากัปปินะข่าวละจักแสน พ่อค้าบอกว่าได้ข่าวละแสน ข่าวพระพุทธเกิดขึ้นแล้วในโลกได้แสนหนึ่ง ข่าวว่าพระธรรมเกิดขึ้นแล้วในโลกได้แสนหนึ่ง ข่าวว่าพระสงฆ์เกิดขึ้นแล้วในโลกได้แสนหนึ่ง ได้ 300,000 มเหสีของพระเจ้ามหากัปปินะบอกว่า โอ้ย กระจอก พระเจ้ามหากัปปินะให้ราคาข่าวเนี่ยน้อยเกินไป มเหสีก็เลยให้รางวัลแก่พ่อค้าที่ให้ข่าวดีมาบอก ข่าวละ 300,000 สามข่าวก็เป็น 900,000 แล้วก็บอกว่าพระเจ้ามหากัปปินะสั่งความมาว่าให้ครองราชสมบัติ อยากได้หยังก็บริหารจัดการเอา มเหสีของพระเจ้ามหากัปปินะนี่ปรารภว่า การที่พระเจ้ามหากัปปินะสั่งความมาว่าให้ปกครองบ้านเมือง ตัวเองออกบวชนี่ เว้าเห็นแก่ตัว เว้าคือกันกับเฮาบ่อยากออกบวช บ่ศรัทธาในพระพุทธศาสนา อุปมาคือกันกับ ถ่มน้ำลายถิ่มแล้ว ให้เฮาเอามือไปกอบน้ำลายขึ้นมาชื่นชม ให้เฮายินดีพอใจในราชสมบัติ เฮาก็บ่ยินดีพอใจ เฮาก็จะออกบวชคือกัน เสร็จแล้วก็มอบราชสมบัติให้เสนาอำมาตย์ พานางสนมกำนัลติดตามพระเจ้ามหากัปปินะไปเฝ้าพุทธเจ้า ออกบวชเป็นภิกษุณีในพุทธศาสนาคือกัน มเหสีของพระเจ้ามหากัปปินะ อันนี้คือสร้างบุญมานำกัน ได้มาเป็นมเหสี แล้วก็ได้ศรัทธาในพระรัตนตรัย ได้ออกบวชในบั้นปลายชีวิต ปฏิบัติธรรมบ่นาน ก็ได้บรรลุธรรมเป็นพระอรหันต์ ดีโดยถาวร แล้วพระเจ้ามหากัปปินะนี่ ได้บรรลุธรรมเป็นพระอรหันต์แล้ว ไปนั่งหม่องใดก็ได้เปล่งอุทานว่า สุขหนอ สุขหนอ สุขมันเกิดจากการสำรอกตัณหาอาสวะให้เบิดไป เหลือแต่จิตที่สะอาดว่างเปล่า ความสุขมันเกิดจากจิตเป็นสมาธิ ได้เกิดปีติ สุขเกิดจากเบาใจที่บ่มีตัณหาเจือปน จนมีภิกษุได้ไปกราบร้องเรียนพุทธองค์ว่า พระเจ้า พระมหากัปปินะนี่สงสัยสิสุขในการเป็นพระราชา ไปนั่งหม่องใดก็เปล่งอุทานว่าสุขหนอ สุขหนอ พุทธองค์ได้ยินข่าวนั้นก็ได้เรียกพระมหากัปปินะมาตรัสถามว่า ความหมายของคำว่าสุขนี่ สุขตอนเป็นพระราชาบ่ หรือว่าสุขตอนได้บรรลุเป็นพระอรหันต์ พระมหากัปปินะได้กราบทูลว่า โอ้ย การเป็นพระราชาน่ะ บ่มีสุขแม้แต่น้อยเดียว มีแต่ทุกข์ ทุกข์จากการบริหารกิจการบ้านเมือง ทุกข์จากการแก้ปัญหาเสนาอามาตย์ แก้ปัญหาประชาชนราษฎร บางมื้อก็บรรทมบ่หลับ บางมื้อก็เสวยภัตตาหารบ่ เสวยพระกระยาหารบ่แซ่บ ย้อนทุกข์เพราะเรื่องคนอื่น บ่แม่นทุกข์เรื่องเจ้าของ เพราะว่าเป็นพระราชานี่หนัก ปกครองบ้านเมือง บางเทื่อมีขโมยขโจร ก็ต้องไปเรียกจับมาลงโทษ บางเทื่อศัตรูมารบอยู่ปลายแดน สิยึดครองบ้านเมืองก็ไปต่อสู้เอา เอาชีวิตเป็นเดิมพัน บ่แม่นไผคิดว่าการเป็นพระราชามีความสุข มันบ่มีความสุข มีความทุกข์ แต่ว่าการได้บรรลุธรรมเป็นพระอรหันต์ การทำลายตัณหาให้เบิดไป บ่มีตัณหาเจือปนจิตใจแล้ว มันสุขทางใจ เราบ่ต้องไปวิตกกังวลกับเรื่องใด บ่ต้องไปทุกข์กับเรื่องคนอื่น เพราะจิตใจได้ชำระจิตกิเลสออกไปเบิดแล้ว องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เลยสรุปว่าสุขเพราะการหลุดพ้น พระองค์ก็เลยสาธุอนุโมทนากับพระมหากัปปินะที่ได้เปล่งอุทานมีความสุข เฮาท่านทั้งหลายเมื่อเห็นแล้วว่า ที่บอกว่าการออกบวช ถ้าบ่มีบุญ เจ้าอย่าคิดว่าจะบวชได้ง่ายๆ ถ้าบ่มีใจอยากบวช บ่ศรัทธาในพระรัตนตรัย บ่มีเป้าหมายแห่งไปสู่ความหลุดพ้น ถึงแม่นบีบคอมาบวชก็อยู่บ่ได้ เข้าใจบ่ บีบคอมาบวชก็อยู่บ่ได้ ถึงแม่นจะเฮ็ดวัดให้อลังการหรูหรา มีเครื่องอุปโภคบริโภคสรรพสิ่งทุกประการ บ่ทุกข์ยากลำบาก นั่งอยู่นอนกินก็อยู่บ่ได้ เพราะอิหยัง เพราะมันบ่ได้อิสระ คันอยู่แบบดีเกิน มันก็บ่เห็นทุกข์ คือในทางพุทธศาสนานี่ บ่ได้ให้มาอยู่สำบาย การบวชนี่มาบวชเพื่อศึกษาเรื่องทุกข์ มาค้นคว้าให้เห็นโทษแห่งทุกข์ เพื่อจะได้เห็นภัยในการเวียนว่ายตายเกิด เพื่อให้เห็นโทษของความทุกข์ ถ้าเห็นโทษของความทุกข์แล้ว จั่งจะเกิดความเบื่อหน่ายในการเวียนว่ายตายเกิด เกิดความเบื่อหน่ายในความทุกข์ อยากออกจากนี้ อยากหลุด อยากพ้น ถ้ามาบวชสำบายมันบ่เห็นทุกข์ ก็บ่บรรลุธรรม ก็บ่เห็นสัจธรรม ถ้ามาบวชแล้วได้เห็นความเป็นทุกข์ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นต้องไปอยู่ป่า เดินธุดงค์ไปยังที่ต่างๆ ไปประกาศพระศาสนา เพิ่นได้ไปค้นคว้าศึกษาเรื่องทุกข์ บำเพ็ญทุกขกิริยาก็เห็นทุกข์จนแทบเอาชีวิตบ่รอด แต่ว่านั่นมันเป็นทุกข์ทางกาย หลังจากที่พระองค์ได้บรรลุธรรมเป็นพระอรหันต์แล้ว ถึงกายจะทุกข์ แต่ว่าจิตใจนั้นบ่มีความทุกข์ จั่งอยู่ในพระศาสนาได้ จั่งเผยแผ่บ่เห็นแก่ความเหน็ดเหนื่อย ไปนิคมน้อยนิคมใหญ่ เพื่อสอนสรรพสัตว์ให้เห็นทางไปสู่ความพ้นทุกข์ ขนสรรพสัตว์ให้พ้นจากวัฏสงสาร มันบ่แม่นเรื่องง่าย ญาติโยมก็ใช้แต่ปัญญาเจ้าของเว้าเอาเอง ก็คือว่าเจ้าของคิดจั่งใดก็เว้าไปตามนั้น แต่บ่ได้ศึกษาเรื่องรายละเอียดของบุญกุศลแต่ละคนสร้างมาบ่คือกัน แต่ว่าเฮาเกิดมาในโลกเป็นหยัง คนเป็นหยังคือมีความสวยความงามบ่คือกัน มีรวยมีจนต่างกัน มีสติปัญญาต่างกัน เกิดอยู่ในประเทศเดียวกัน แต่ว่าก็บ่ได้ศรัทธาพุทธศาสนาอันเดียวกัน ก็ย้อนว่าสร้างกรรมมาบ่คือกัน ถึงจะอยู่ใกล้วัด ปลูกบ้านติดกำแพงวัดอยู่ ก็บ่มีความหมาย ถ้าจิตใจบ่ศรัทธาในพระรัตนตรัย แต่สำหรับผู้ที่เพิ่นมีบุญ จะอยู่ต่างประเทศ เช่น อเมริกา อยู่ยุโรป อยู่เยอรมันต่างๆ อย่างเช่นพระฝรั่ง เพิ่นได้เรียนพุทธศาสนา ได้ศรัทธา บินข้ามน้ำข้ามทะเลมาบวชในพุทธศาสนา ไกลปานใดเขาก็มา เพราะเขาได้สร้างบุญไว้ แต่ว่าภาษาโบราณเพิ่นว่า บุญบ่ให้ บ่าไหล่ก็บ่หยึก แก้มบ่พัว ทาแป้งก็บ่นวล มันแม่นเด้เนาะแม่ใหญ่เนาะ บุญบ่ให้ บ่าไหล่ก็บ่หยึก แก้มบ่พัว ทาแป้งก็บ่นวล คาดสิได้บินมาคือนกเจ้า คาดสิบ่ได้บินเจิดเจยเจิดนกเขา บินเจยดังนกเขา มันก็เกิดจากบุญ แล้วก็พระเดชพระคุณหลวงพ่อเจ้าคุณพระราชปริยัตยากรนี่แฮ่งเว้าม่วน สงสารส่งหมุนเวียนผลัดเปลี่ยน มันเวียนล่องคล่องคือล้อรถยนต์ ต่างกะหนีบ่พ้นเกิดแก่เจ็บตาย มันหั้นวนเวียนติดต่อกันบ่มีแล้ว ต่างกะสับสนแสวปนกันอนันเนก หากบ่คิดถี่ถ้วนสิหลงโอ้เมื่อลุนท่านเอ๋ย ตอนแรกก็ฟังบ่เข้าใจความหมายมันแปลว่าจั่งใด แต่ว่าพอฟังบ่อยๆ พอได้เรียนธรรมะ ได้ศึกษา ได้ปฏิบัติธรรมแล้ว โอ้ย มันเป็นคำเว้าที่ลึกซึ้ง สงสารส่งหมุนเวียนผลัดเปลี่ยน คือผู้ที่บ่ได้ศึกษาธรรมะ ผู้ที่หลงในโลกสงสารเนี่ย ยินดีพอใจในการเกิด ถ้าว่ามาปฏิบัติธรรม ถ้าว่าบ่ได้เกิดนี่ เครียดบักอย่างใหญ่ ยามหมู่เว้ากันว่า "มึงตายบ่ได้เกิดนะแม่" ว่าซั่น เครียดให้ผู้เว้าบักอย่างใหญ่ มาด่าว่าเฮา ให้เฮาตายบ่ได้เกิด ตามความเป็นจริงแล้ว ถ้าผู้ใดมาด่าเฮาว่า "ให้มึงตายบ่ได้เกิดได้แม่" น่ะ ให้ย่อมือสาธุเอา "โอ้ย สาธุเด้อ จะแม่นมันทุกข์ เกิดยามใดก็เป็นทุกข์ยามนั้น มาบอกว่าให้ตายแล้วบ่ได้เกิดนี่ดีแฮง" แต่มันก็เป็นไปบ่ได้ ตราบใดที่ยังมีตัณหาอยู่ เกิดแน่นอน อย่าสิไปคิดว่าสิบ่ได้เกิด แต่ว่าสิเกิดเป็นหยังเนี่ยสำคัญ ถ้าเกิดเป็นมนุษย์ เออ ดี ถ้าเกิดเป็นเทวดาก็ได้มีความสุข เกิดเป็นพรหมมีความสุข แต่ถ้าไปเกิดเป็นสัตว์นรก เป็นเปรต อสุรกาย สัตว์เดรัจฉานนี่ หม่องทุกข์ ฉะนั้นเฮาทั้งหลายต้องให้มีคำอธิบายต่อว่าเกิดเป็นหยัง ตายบ่ได้เกิดดี แต่ว่าหั้นให้มึงเกิดเป็นมนุษย์ เป็นเทวดา เป็นพรหม โอเค ยอมรับ แต่หั้นไปเกิด ให้มึงเกิดไปเป็นสัตว์นรก เป็นเปรต อสุรกาย สัตว์เดรัจฉาน แล้วในแม่นี่ อย่ารับ บ่ปรารถนาคือกัน แต่ก็ขึ้นอยู่กับการปฏิบัติของเฮาว่าจะเกิดเป็นหยัง ขึ้นอยู่กับบุญที่เฮาสร้าง สำหรับรายการธรรมศึกษาบูรณาการทางอากาศมื้อนี้ กับผมอาตมาภาพพระครูศรีสุตลังการ ทำหน้าที่ในการดำเนินรายการมาเวลาสิเบิดพอดี มื้อนี้ก็ขออนุโมทนา ญาติโยมญาติธรรมแฟนรายการ ที่ติดตามรับฟังทางเฟซวารสารข่าวดี ที่เข้ามาเยี่ยมมาชม ทั้งคุณขวัญ ขวัญชัยก็กำลังรับชม น้องคาวินก็มารับชมทางรายการ ก็มีคุณเช็คบ่ ดวงจิตกลาง คุณเอ็ม เมืองนนท์ก็เข้ามาเยี่ยมชม คุณแม่ชีมนันนันท์ รอดทิพย์ ทางวัดป่ายางกลาง อำเภอน้ำเงินก็มา เป็นทรงตุ๊กตาปลื้มปีติมา ก็คุณเหรียญชัยบ่ เหรียญชัยก็เข้ามาเยี่ยม คุณแม่ชุติมา โสภณ โพธิ์ไข่ก็มาทักทาย มาเยี่ยมชมทางรายการ ก็มีคุณชื่นกมล เล็งวิราช กราบนมัสการ กราบสาธุ สาธุค่ะ คุณจำคำ พันสอง จาพัน จาคำ พันสอง ก็เข้ามา อ่านชื่อบ่ถืกขออภัย คุณสุภาวดี ขันตีก็เข้ามารับชม คุณย่าเสือก กำลังรับชม จักผู้ใดตั้งชื่อเฟซ ชวันนุช มาลุน ก็มาติดตามรับฟัง สุภาพดี คนไปก็สู้ คนรอก็สู้ ครอบครัวก็มาเยี่ยมชม ทวี มร อย่างเพิ่นว่า พริมรดา สืบเคน ก็เข้ามา คุณพงษ์เทพ ชุตินทโร ก็เข้ามาเยี่ยมชม อนุโมทนา ก็คุณรุ่งอรุณ บงดี ก็เข้ามาเยี่ยมชม คุณต่อพงษ์ เสือจำพร ก็หลานเล็ก โนนสมบูรณ์ ก็เข้ามาเยี่ยมชม คุณขวัญ มาลุน คุณวิชาญ พลอยยอด ครับ สาธุครับ บ่าวหน่อย เมืองอุบล ก็เข้ามาเยี่ยมชม อนุโมทนาทุกท่านทุกคน พอดเกม ว่าชื่อหยัง คนเก่งคุณการก็เข้ามาเยี่ยมชม กราบนมัสการเจ้าค่ะ สาธุอนุโมทนา สำหรับมื้อนี้ก็ขออำนวยอวยพรให้ทุกท่านทุกคนที่ติดตามรับฟัง มีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ มีอายุมั่นขวัญยืน เจริญในสติสมาธิปัญญา ปรารถนาสิ่งใดให้สำเร็จในที่ทุกสถาน ในกาลทุกเมื่อตลอดปีตลอดไปด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร